쫄깃쫄깃 쌀떡쌀떡 UM 이건 소스에 찍어서 먹어야겠어요 라면이 너무 좋아요 치킨은 매콤하고 맛있어요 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 약간 더 맛있어요 매콤하고 짭짤하고 맛있어요 너무 맛있어요 조금 더 맛있네요 훠수도 듬뿍 고소하고 찹쌀가루 소금 너무 맛있어요 너무 맛있어요 달콤하고 달콤하고 맛있어요 너무 맛있어요 고추장 달콤하고 달콤하고 맛있어요 달콤한 소스 그리고 달콤한 소스 달콤하고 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 맛있어요 달콤한 소스 초콜릿 바삭바삭 초콜릿도 마시멜로우 초콜릿 쫄깃쫄깃 gates 됐다 닭다리 불과 달콤한 새콤달콤 스파이크 맛은 너무 맛있어요 레몬에 군산가 몇몇 넣어주면 정말 맛있어요 한입만큼 오돌뼈맛 치킨이 아주 맛있어요 아삭아삭 오도독 오도독 저는 고춧가루가 들어있어요 소스는 오징어 소스는 너무 맛있어요 소스는 너무 좋아요 오징어 소스는 달달하고 맛있어요 달달하고 달달한 소스가 좋아요 달달하고 달달하고 달달하네요 달달하고 상큼한 맛은 맛이에요 깨끗하게 만들었어요 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤하고 달콤하고 달콤하고 달콤해요 팽이버섯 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 딸기맛 닭다리 닭다리 이 맛은 다진마늘이에요 초콜릿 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 치즈가 너무 맛있어요 매콤하고 맛있어요 매콤한 맛 정말 맛있어요 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 젤리 고기 다음 영상에서 만나요!